เอาแล้วศรัทธาญาติโยม ต้านสาธุชนตังหลาย ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย 16 นาฬิกา 9 นาที ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ฮ่วมรายก๋านตวยกั๋นผ่านไป 1 ชั่วโมง เข้าสู่ชั่วโมงตี้สอง ขณะนี้เวลา 16 นาฬิกา 9 นาที พักไปอยู่ 8 นาทีเนาะ ศรัทธาญาติโยมท่านตังหลาย เอาเพลงธรรมะเข้าใส่สองเพลง เพลงนึ่ง 4 นาทีเกิ่ง แหมเพลงนึ่งก็ 3 นาทีป๋าย รวมแล้วก็ประมาณ 8 นาที 8 นาทีกับแป๊บเดียวเนาะ ญาติโยมตังหลาย เออ เตียวไปเติมน้ำอุ่น ปิ๊กมานั่ง อ่านญาติโยมตี้เปิ้นเข้ามาตังเฟซตังไลน์เหียหน้อย เฮ้อ กำเดียวหมดแล้ววะ จะได้เข้ารายก๋านแถมแล้วอะ อ้าว อยู่ตวยกั๋นไป ญาติโยมตังหลาย เกี่ยวกับก๋านทำบุญของจาวพุทธในปัจจุบันนี้ อาตมาภาพสังเกตหันหลายท่าน เที่ยวแอ่วแสวงหาสถานตี้ทำบุญ ก็ไปทำบุญกับพระเจ้าพระสงฆ์ต๋ามวัดวาอารามต่างๆ โดยมีความตั้งใจ๋ว่าจะไปทำบุญกับพระเจ้าพระสงฆ์ตี้เป๋นพระสุปฏิปันโน ผู้ปฏิบัติดีปฏิบัติชอบ เมื่อได้ยินข่าวว่ามีพระดังตี้ไหน อริยะเจ้าตี้ไหนก็ดันด้นกั๋นไปเนาะ ข้ามห้วยข้ามดอยไป ข้ามวันข้ามคืน เปื้อจะไปทำบุญกับท่าน เพราะตั้งใจ๋ว่าใค่ได้บุญนักๆ ก็ขออนุโมทนาตวย อนุโมทนาในกุศลเจตนาของญาติโยมตี้ตั้งเจตนาอันนี้ตวย แต่ก็ใค่ขอแนะนำ อยากจะแนะนำเกี่ยวกับก๋านทำบุญเพิ่มเติมเหียสักหน้อยว่า เฮาเป๋นจาวพุทธ เฮาควรจะเปิดใจ๋หื้อกว้างเหมือนแม่น้ำ แม่น้ำตี้กว้างใหญ่ไพศาล พร้อมตี้จะหื้อสรรพสัตว์ตังหลายน้อยใหญ่ มาอาบมาดื่มมากิ๋นทุกเวลา เฮาบ่ควรจ๋ำเพาะเจาะจงภิกษุรูปใดรูปนึ่ง ก๋านตี้เฮาจะถวายตานแต่ละครั้ง ถวายเป๋นของก๋างแก่สงฆ์ อย่างนี้เฮาจะได้บุญนักกว่า เพราะเฮาบ่ฮู้ว่ารูปไหนเป๋นอริยะเจ้า รูปไหนเป๋นอรหันต์เนี่ยนะ เรื่องนี้มันเป๋นเรื่องตี้ฮู้ได้ยาก เหมือนเรื่องตี้เกิดขึ้นในสมัยพุทธกาล พระพุทธเจ้าพระองค์ได้ตรัสถามทารุกัมมิคฤหบดี บอกว่า ดูก่อนต้านคฤหบดี ต้านยังทำบุญหื้อตานกับพระภิกษุสงฆ์อยู่ก่อ คฤหบดีก็ตอบว่า ข้าแต่พระองค์ผู้เจริญ องค์ของข้าพระองค์นั้น ข้าพระองค์จะหื้อเจาะจงเฉพาะพระตี้เป๋นอรหันต์ พระตี้บรรลุอรหันตมรรคอรหันตผล ผู้ถืออยู่ป่าเป๋นวัตร ผู้ถือบิณฑบาตเป๋นวัตร ผู้ถือนุ่งห่มผ้าบังสุกุลเป๋นวัตร ข้าพระองค์บ่ได้หื้อตานกับพระสงฆ์ทั่วไป พระพุทธองค์ประสงค์ตี้จะทำความหันของต้านคฤหบดีนี่หื้อมีความหันตรง พระองค์ก็ตรัสสอนว่า ดูก่อนต้านคฤหบดี ต้านยังเป๋นคฤหัสถ์ บริโภคกาม อยู่ครองเรือน ต้านก็ยังอยู่ในวิถีชีวิตฆราวาส ยังปะแป้งของหอม ยังทัดดอกไม้ ใส่เครื่องลูบไล้ ต้านเองก็ยังมีความยินดีในเงินในทอง เป๋นเรื่องตี้ฮู้ได้ยาก ว่าภิกษุรูปนั้นเป๋นอรหันต์ รูปนี้บ่ใจ้อรหันต์ ต้านบ่ควรหื้อตานโดยจ๋ำเพาะเจาะจงรูปใดรูปนึ่ง เพราะตานนั้นจะก๋ายเป๋นปาติบุคลิกทาน ซึ่งมีอานิสงส์น้อยกว่าก๋านถวายเป๋นสังฆทาน ดูก่อนคฤหบดี ถ้าแม้ภิกษุผู้ถือธุดงค์อยู่ป่าเป๋นวัตร ถือผ้าบังสุกุลเป๋นวัตร หรือบิณฑบาตเลี้ยงชีพเป๋นวัตร ยังเป๋นผู้ตี้ฟุ้งซ่าน ถือตั๋วจัด มีสติเลอะเลือน บ่มีสัมปชัญญะ บ่มีความตั้งใจ๋มั่น บ่สำรวมอินทรีย์ เมื่อเป๋นอย่างนี้ ภิกษุรูปนั้นก็สมควรถูกตำหนิติเตียน แม้เตวดาก็คงบ่สรรเสริญ ถ้าภิกษุอยู่ป่าเป๋นวัตร เป๋นผู้ตี้บ่ฟุ้งซ่าน บ่ถือตั๋ว มีสติตั้งมั่น มีสัมปชัญญะมั่นคง มีจิตเป๋นอารมณ์นึ่ง สำรวมอินทรีย์ เมื่อเป๋นอย่างนี้ ภิกษุนั้นพึงได้รับก๋านสรรเสริญจากมนุษย์และเตวดาตังหลาย ถ้าภิกษุผู้อยู่ใก้บ้าน เป๋นผู้ตี้ฟุ้งซ่าน บ่ตั้งใจ๋ประพฤติธรรม ก็ต้องถูกตำหนิเหมือนกั๋น ส่วนภิกษุใดแม้จะพำนักอยู่วัดใก้บ้าน บ่ได้เป๋นผู้บิณฑบาตเป๋นวัตร บ่ได้สมาทานธุดงค์เป๋นวัตร บ่ได้ถือผ้าบังสุกุลเป๋นวัตร แต่เป๋นผู้ตี้บ่มีความฟุ้งซ่าน สำรวมอินทรีย์ ก๋ายวาจ๋าใจ๋สะอาดบริสุทธิ์ ก็สมควรได้รับก๋านสรรเสริญ ภิกษุรูปนั้นแหละเป๋นทักขิเณยบุคคล เมื่อพระองค์ทรงอธิบายหื้อเข้าใจ๋อย่างนี้แล้ว พุทธองค์ก็ตอกย้ำเพิ่มเติมเข้าไปแถมว่า ดูก่อนคฤหบดี เจิญท่านทำบุญเป๋นสังฆทานเถิด เมื่อท่านหื้อสังฆทาน จิตใจ๋ท่านจักได้เลื่อมใส ผู้ใดมีจิตเลื่อมใส เมื่อจากโลกนี้ไป จักได้เข้าถึงสุคติโลกสวรรค์ เมื่อได้ฟังกำแนะนำจากพระพุทธเจ้าแล้ว ทารุกัมมิคฤหบดี ก็ปฏิบัติต๋ามพุทธโอวาททุกอย่าง เมื่อละจากโลกไปแล้ว ตั๋วต้านคฤหบดีท่านนี้ก็ได้ไปสู่สุคติในโลกสวรรค์ ท่านผู้ฟังญาติโยมจะหันก็ว่า ก๋านตี้เฮาจะถวายตาน โดยจ๋ำเพาะเจาะจงอริยะเจ้า เจาะจงแต่ภิกษุอยู่ป่า เจาะจงแต่ภิกษุรูปนั้นรูปนี้ เป๋นความกึ๊ดตี้บ่ค่อยจะถูกเต้าใด เพราะถือว่าเป๋นปาติบุคลิกทาน แม้จะมีเจตนาดี ใค่ได้บุญนักๆ แต่ถือว่ายังบ่ถูกหลัก ส่วนในขณะตี้เฮาหื้อตานโดยบ่ได้จ๋ำเพาะเจาะจง โจคดีว่าได้ทำบุญถูกเนื้อนาบุญ ก็คือทำกับผู้ตี้เข้าถึงไตรสรณคม ถือว่าเป๋นบุญของเฮา ดังนั้นญาติโยม จะไปมัวดั้นด้นเซาะหาอรหันต์ เซาะหาสุปฏิปันโนหื้อเสียเวลา บางคนหาตึงจาติก็บ่ปะ เพราะหยัง เพราะปุถุชนบ่สามารถจะฮู้วาระจิตของอริยะเจ้าได้ คลื่นเฮาบ่ตรงกับเปิ้น อย่างเฮาตังหลายไหลคลื่นบ่จับ มันก็บ่ชัดเนาะ คลื่นโทรศัพท์นี่บางทีบางจุดมันก็บ่ใจ้ว่าจะได้ฮับดี เฮาต้องไหลเซาะหา คลื่นมันต้องตรงกั๋น ญาติโยมตังหลาย มีแต่ผู้ฮู้กับผู้ฮู้เต้าอั้น เถิงจะฮู้ว่าบุคคลใดเป๋นอรหันต์ หรือว่าเป๋นพระ พระสงฆ์วัดใดก็ได้ วัดไหนก็ได้ จะอยู่ป่าก็อยู่วัด อยู่ในเมือง อยู่ต๋ามต่างจังหวัด อยู่วัดราษฎร์วัดหลวง ก็สามารถตี้จะเป๋นเนื้อนาบุญกับเฮาได้ ขอเพียงแต่เฮาตั้งใจ๋ แป๋งใจ๋หื้อเป๋นก๋าง ถวายเป๋นสงฆ์ เป๋นสังฆทาน ญาติโยม พุทธองค์ทรงตรัสบอกพระอานนท์ว่า ดูก่อนอานนท์ เฮาบ่กล่าวว่าปาติบุคลิกทาน มีผลมากกว่าสังฆทานโดยปริยายอันใดเลย สังฆทานเป๋นประมุขของผู้หวังบุญ สังโฆ เว ยะชะตัง มุขัง สังฆทานเป๋นประมุขของผู้หวังบุญ พระสงฆ์นั่นแหละเป๋นประมุขของทายกผู้ปู๋จาอยู่ พระสงฆ์เป๋นเนื้อนาบุญอันยิ่งใหญ่ ไม่มีนาบุญอื่นใดยิ่งกว่า เนี่ย จัตตาริ ปุริสายุคานิ อัฏฐปุริสปุคคลา นี่ตี้เฮาท่องกั๋นนะ ดังนั้นเมื่อเฮาเข้าใจ๋หลักในก๋านทำบุญโดยตี้บ่ได้จ๋ำเพาะเจาะจงภิกษุรูปใดรูปนึ่งแล้ว ในขณะตี้เฮาหื้อตาน เฮาก็แป๋งใจ๋หื้อกว้างเนาะ แป๋งใจ๋ของเฮาหื้อมันหมดมันไหม้ จะไปหื้อมันขุ่นมัว โดยก๋านทำใจ๋ประพฤติปฏิบัติ ศรัทธาญาติโยมต้านตังหลาย อันนี้เป๋นเรื่องราวตี้นำมากล่าวแนะนำหื้อญาติโยม หนตางทั่วทุกหนทุกแห่งในโลกเนี่ย ล้วนแต่บ่มีความปลอดภัย บ่ว่าเฮาจะเดินทางไปตางใดก็เสี่ยง ไปตางน้ำก็คลื่นลมทะเล ไปตางอากาศก็เสี่ยงกับเมฆกับหมอกกับพายุฝน ทัศนวิสัยบ่ดี ไปตางบกก็อุบัติเหตุระหว่างตาง เถิงแม้หนตางจะมีอุปสรรคปัญหาอย่างนี้ ญาติโยม เฮาก็จะต้องปะกับอุปสรรคปัญหา คะแนนเฮาตั้งอกตั้งใจ๋ ยึดมั่นในคุณงามความดี ในจิตในใจ๋ของเฮา ตี้เฮาได้ประพฤติปฏิบัติมาเนี่ย ศรัทธาญาติโยมต้านตังหลาย พระองค์ทรงตรัสไว้ใน ขุททกนิกายธรรมบท แปลความแล้วว่า นายโคบาลย่อมต้อนโคทั้งหลาย ไปสู่ตี้หากิ๋นด้วยต้นไม้ฉันใด ความแก่ชราความต๋ายย่อมต้อนอายุของสัตว์ตังหลายไปฉันนั้น นายโคบาลก็คือคนเลี้ยงงัว คนเลี้ยงงัวนี่จะทำหน้าตี้ต้อนฝูงงัวไปหากิ๋นต๋ามต้งต๋ามนา ตกเมื่อแลงมา อย่างเอี้ยกะ โอ้ ไปเลี้ยงงัวก๋างต้งนี่บ่ม่วนเสี้ยงหยังอะ บดๆ มืดๆ นี่นะ งัวนี่มันบ่ใจ้สู้ฝนนะ บ่ากองฝนลงนี่งัวมันเตียวไป มันหล่นไปนั้น มันตึงไห้แตกครับ ไปเลี้ยงงัวหน้านี่นะ ถ้าควายนี่สบาย ควายนี่มันตึงกิ๋นหญ้าอยู่ ฝนตกมันก็ชอบโล ควายมันชอบน้ำโล งัวนี่มันชอบอะ เออ ฝนก็จะตก แลงก็บ่แลงแต๊ๆ หมดอย่างนี้ ไล่งัวปิ๊กบ้าน งัวก็บ่ไปต๋ามตี้เฮา จะหื้อไปเหีย โล่นไปลัดสวนหอมเปิ้นแหมยะ ปะโธ่ ปิ๊ก ปิ๊ก อย่างใดก็บ่ปิ๊ก โล่นวกก็บ่ตัน ไห้แตกเลยอะ กำนั้น ตกเมื่อแลงมาก็ต้อนฝูงงัวกลับเข้าคอกเข้าแหล่ง เป๋นอย่างนี้เป๋นวันเป๋นเดือนเป๋นปี๋ จ๋นกว่าฝูงงัวจะเติบโต แล้วก็ใหญ่เต๋มตี้ เมื่องัวตังหลายเติบโตใหญ่เต๋มตี้แล้ว เถิงเวลาก็ต้อนเข้าไปสู่โฮงฆ่า โรงฆ่าสัตว์ เหมือนชีวิตเฮาเนี่ย ญาติโยม ถูกกาลเวลาล่วงไป ชราคือความแก่ มัจจุมานความต๋าย ต้นตอ เบื้องป๋าย ท่ามก๋าง ในตี้สุดก็เสื่อมสลายไปทุกขณะ ทันทีตี้เฮาเกิดมาเป๋นมนุษย์นี่นะ จีวิตของเฮานี่ก็เหมือนกับแสงเตียนตี้ถูกจุดขึ้นเนาะ แสงเตียนนั้นก็แจ้งขึ้น แจ้งขึ้น แจ้งขึ้นน่ะ เมื่อแสงเตียนมันหมด ไส้มันหมดอี้นะ มันก็มอดดับ บางครั้งบางคราวเนี่ย ญาติโยมเฮาจะปบว่า แสงเตียนบางเล่มลมปั๊ดไปดับก๋างคัน บ่ได้หมดไส้คนเดียวนะ เนาะ แสงเตียนนั้นก็บ่ได้หื้อความสว่างไสว จีวิตของคนเฮาบางคนก็อาจจะต๋ายตั้งแต่อยู่ในต๊องแม่ บางคนก็ต๋ายหนุ่มต๋ายน้อย บางคนก็ต๋ายเมื่อเป๋นหนุ่มเป๋นสาวนะ นอกนั้นก็เฒ่าแก่ไป บางคนก็ถูกโรคภัยไข้เจ็บมาเบียดเบียน บางคนก็เพราะอุบัติเหตุ ฉะนั้นก๋านพลัดพรากของแต่ละคน ต่างก็มีสมมุติฐานตี้แตกต่างกั๋นเนาะ ความแน่นอนของชีวิตว่าต๋ายต๋อนไหนเป๋นสิ่งตี้ก๋ำหนดบ่ได้ ขึ้นอยู่กับกรรมของแต่ละคน แต่เถิงอย่างใดญาติโยมเฮาก็ต้องบ่โวยบ่จ๊าอย่างใด เฮาเถิงเวลาเฮาก็ต้องจากโลกนี้ไปเหมือนกั๋นหมดอะ นะ อย่างใดก็ต๋ามญาติโยม จะโวยจะจ๊าก็บ่ได้เป๋นเครื่องวัดความมีโจคดีตี้เฮาได้เกิดมาเป๋นมนุษย์ เฮาต้องผ่อตัดสินขณะตี้เฮามีชีวิตอยู่นี่กา ขณะตี้เฮายังมีลมหายใจ๋ ขณะตี้เฮายังมีหูมีต๋า มีแข้งมีขา เฮาก็สั่งสมบุญไป แล้วก็ผ่อไหลไปเถิงชีวิตหลังความต๋ายว่าจากโลกนี้แล้วเฮาจะไปไหน มีสุคติหรือว่าทุคคติเป๋นตี้ไป เมื่อเข้าใจ๋อย่างอี้แล้ว ต้องบ่ประมาทในวัย ต้องบ่ประมาทในชีวิต โดยก๋านหมั่นหาโอกาสสั่งสมบุญหื้อนักตี้สุด ก่อนตี้สิ่งหมู่นี้มาเถิง นะ เหมือนเรื่องของผู้มีบุญคนนึ่ง เปิ้นได้ช่วงชิงสร้างบุญกุศล ก่อนตี้จะถูกพญามัจจุราชมาช่วงชิงเอาไปก่อน ในสมัยพุทธกาล มีภิกษุรูปนึ่ง ได้เดินทางออกบิณฑบาตในกรุงราชคฤห์ เปื้อไปเป๋นเนื้อนาบุญแก่พุทธศาสนิกชนต๋ามปกติ วันนึ่ง ลูกใป๊ของแม่ญิงผู้เป๋นมิจฉาทิฏฐิเนี่ย หันพระมาบิณฑบาตผ่านหน้าบ้านโดยอาก๋านสำรวม ก็อยากจะถวายภัตตาหาร แต่ก็เก๋งว่าแม่สามีจะทำร้ายเอา เพราะเขาเป๋นคนบ่มีศรัทธา มีนิสัยดุร้าย แล้วก็บ่เลื่อมใสในพระรัตนตรัย บ่เต้าแต่นั้น ก็ยังห้ามใส่บาตรพระ แต่เนื่องจากตั๋วเองมีจิตเลื่อมใส อยากทำบุญสักครั้งนึ่ง เมื่อแม่ของสามีบ่หื้อตักบาตรด้วยข้าวป๋าอาหาร เธอก็ทำบุญด้วยก๋านเอาอ้อย ญาติโยม อ้อยต้อนนึ่ง มาถวายพระคุณเจ้า เมื่อพระคุณเจ้าเดินคล้อยหลังไป แม่ผัวปิ๊กมาเถิงบ้าน ก็ใค่อยากกิ๋นน้ำอ้อย ก็เตียวเข้าไปเซาะหาอ้อยต้อนนั้นในครัว เซาะอย่างใดก็บ่ปะ นะ จะเอาข้าวใส่บาตรก็กั๋วโดนด่า ก็เลยเอาอ้อยต้อนนึ่งใส่ เออ แม่ผัวซ้ำใค่อยากกิ๋นน้ำอ้อยอะ เซาะบ่ปะ ก็เลยไปถามลูกใป๊ว่า ใผเอาอ้อยไปไว้ตี้ไหนเหีย อี้เนาะ ลูกใป๊นี่ก็บ่อยากจะโกหก แม้ฮู้ว่าแม่ของสามีจะเป๋นคนขี้โขด จะต้องโขดแน่นอนในสิ่งตี้ตั๋วเองทำลงไป ก็ตอบตรงๆ ไปว่า บ่ได้เอาไปขว้างตี้ไหน แล้วก็บ่ได้เอากิ๋นคนเดียว แต่ว่าเอาไปถวายพระ ถ้าหากว่าคุณแม่อยากจะดื่ม อยากจะกิ๋นน้ำอ้อย ข้าเจ้าก็จะไปเซาะหามาหื้อใหม่เน่อเจ้า อี้เนาะ เอาละ แม่สามีโขดขึ้นมาทันที ญาติโยม เออ โอ้ เปิ้นว่า ลูกใป๊กับแม่ผัวเหมือนดุ้นหลัวกับหน้าผากเนาะ เออ ด่าลูกใป๊ด้วยกำหยาบคาย ขว้างพ่อง ฟาดพ่อง ไอ้นะ อย่างรุนแรง โอ้ ศรัทธาญาติโยม ถึงแม้ร่างกายของลูกใป๊นี่จะเจ็บปวดรวดร้าว เพราะว่าถูกไม้ฟาด แต่ขณะนั้นเธอก็ยังนึกถึงบุญตี้ทำ ด้วยจิตใจ๋ตี้ผ่องใส เมื่อละโลกไปแล้วเธอก็ไปเกิดในสวรรค์จั๊นดาวดึงส์ มีวิมานอันสว่างไสวเนาะ อยู่กับเตวดาตังหลาย พระมหาโมคคัลลานะเถระได้เหาะขึ้นไปบนสวรรค์ ได้หันวิมานของนางเตวดานี่ โอ้ หยังมากว้างใหญ่งามดีเปล่งแจ้ง พระมหาโมคคัลลานะก็เลยไปถามว่า ไปทำบุญอะหยังมา วะ ไต่ถามเถิงบุพกรรมเก่า เออ นางเตวดา รัศมีก๋ายของเธอเนี่ย สว่างไสวเหมือนดวงจันทร์ เหมือนดวงตะวัน รุ่งโรจน์ ถึงพร้อมด้วยเทวโลก มีสิริ มีวรรณะ มียศ โอ ไปทำบุญอะหยังมาเนาะ ดูแล้วผิวพรรณก็เปล่งผ่องใสนี่ ท่านเป๋นใผนะ เถิงมาอยู่ตี้นี่แล้วมาไหว้อาตมา เมื่อก่อนท่านได้ทำความดีอะหยังไว้ ท่านได้สั่งสมฮักษาศีลมาอย่างใด เถิงได้มาเกิดในสุคติโลกสวรรค์นี่นะ นางเทพธิดานี่ก็ตอบคำถามโดยความปลาบปลื้มใจ๋ว่า ข้าแด่ท่านผู้เจริญ ตั๋วข้าเจ้านี่นะ เกยทำบุญ ทำบุญด้วยก๋านตานอ้อยต้อนนึ่ง แก่พระรูปนึ่งเต้าอั้น นางก็เล่าความดีอย่างปลาบปลื้มเลย ด้วยความเบิกบานใจ๋ ก๋านทำบุญเพียงครั้งเดียว แต่ทำด้วยใจ๋ตี้ผ่องใส แล้วก็บ่อาลัยในชีวิต บุญนั้นก็ส่งผลหื้อยิ่งใหญ่ไพศาล ท ทำหื้อเธอได้เป๋นนางเทพธิดา เสวยสุขอยู่ในสวรรค์ ท่านผู้ฟังญาติโยม อันนี้เป๋นตั๋วอย่างของผู้ตี้ฮักตั๋วเอง ฮักในก๋านตี้จะสร้างบุญนะ เพราะว่าฮู้ว่าสิ่งตังหลายเหล่าเนี้ย เมื่อมีชีวิตอยู่ ถ้าเฮาบ่ได้สั่งสมบุญไว้กับตั๋ว ชีวิตหลังความต๋ายนี่จะต้องไปเสวยวิบากกรรม ชีวิตของคนทั่วไปนั้น หากบ่ทำบุญก็ทำบาปเนาะ ส่วนตี้จะมีใจ๋เป๋นก๋างๆ เป๋นอัพยากตา คือบ่มีบุญบ่มีบาปนี่มันน้อย โดยส่วนใหญ่หากบ่ทำบุญ บาปมันก็จะได้โอกาสเข้ามาแทรกทำความชั่ว ฉะนั้นเมื่อมีโอกาสแห่งก๋านทำบุญแล้ว ญาติโยม คือมีความฉลาดในก๋านทำบุญ โดยตี้บ่หวั่นไหว แม้กระทั่งความต๋ายก็บ่เป๋นอุปสรรคอันใด ศรัทธาญาติโยมต้านตังหลาย อันนี้เฮาจะหันว่า แต่ละช่วงของชีวิตเฮานั้นน่ะ มีก๋านช่วงชิงอยู่ตลอดเวลา เนื่องจากกรรมตี้เฮาทำไว้ในอดีต ตึงตี้เป๋นกุศลอกุศล วิบากกรรมจะตวยมาส่งผลเมื่อใด เฮาก็บ่ฮู้ว่าจะเถิงเมื่อใดเนาะ ฉะนั้นเมื่อเฮายังมีลมหายใจ๋อยู่ เฮาจะต้องตั้งอยู่ในความบ่ประมาท ต้องฮีบทำความดีในทุกโอกาสนะ เหมือนตั๋วอย่างตี้เล่าหื้อฟังไปตะกี้ เพราะแม้จะทำบุญหรือบ่ทำก็ต๋าม ตี้สุดมาสุดท้ายเฮาก็ต้องจากโลกนี้ไป ใผจะไปโวยไปจ๊า ในตี้สุดก็ไปเหมือนเดียวกั๋นนะ สำคัญตั๊ดตี้ว่าก่อนไปเนี่ย ใผสั่งสมความดีไว้นักกว่ากั๋น จิตใจ๋ใผคนใดผ่องใสนักไปกว่ากั๋น แล้วเฮาจากภพนี้ ภพมนุษย์นี้ไปแล้ว เฮาจะไปเกิดตี้ไหนนั้น เมื่อตัดสินใจ๋ทำความดี เฮาก็บ่ควรจะรีรอ บ่ควรลังเลเนาะ แป๋งใจ๋หื้อมันอิ่มเอิบ บุญนี้จะหนุนหื้อเฮามีความสุขตึงโลกนี้โลกหน้า ศรัทธาญาติโยมต้านตังหลาย เอ้า ผ่อเวลาแล้ว โอ้ ญาติโยม ก็มืดลงไปติ๊กๆ อาตมาก็กังวลเนาะ กังวลเดี๋ยวอันกั๋วอันฝนจะลงนักอิ่มได้ มืดไปติ๊กๆ ได้ ตะกี้นี่เปิดไฟสองดวง เดี๋ยวนี้เปิดสี่ห้าดวงกั๋นนะ บัดเดี๋ยวนี้เปิดจ๋นเต๋มไปเลยนี่ บัดเดี๋ยวนี้ ผ่อเหมือนเมื่อคืนนะ ในกุฏินี่ แล้วก็ตังนอกนี่ก็ค่อนข้างตี้จะมืด มืดพอสมควร ใบไม้ก็เริ่มพลิ้วไหว ผ่อเหตุก๋ารณ์แล้วก็ ฟ้าก็บ่ฮ้อง ก็ใค่หื้อตกมาดีๆ น่ะเนาะ จะได้จุ่มได้เย็น ต้นไม้ต้นหญ้า ใบไม้ใบหญ้าก็จะได้เขียวเนาะ เอ้า ศรัทธาญาติโยม มีก็เข้ามา ใผจะแจ้งผลก๋านฮับฟัง บ่าเดี่ยวนี้ 4 โมง 38 4 โมง 38 เฮาก็ตี๋เป๋น 4 โมง 40 ไปเหีย เหลือแหม 20 นาทีเนาะ แหม 20 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอน ใผจะอู้จ๋าก็ขอเจริญปอน แจ้งผลก๋านฮับฟัง เจริญปอน เจ้า อ้อ สาธุเจ้าต้านพระครู ใผตี้ไหน ตางกาดก้อมเจ้า อ๋อ กาดก้อม กาดก้อม ฝนจะตกแล้ว บดๆ มืดๆ กะ เจ้า มืดลง มืดลงไงต้าน เหมือนกั๋นนะ แม่บุญ เจ้า เจ้า โอ้ แม่บุญ เจ้า อันป้อแม่เปิ้นจ้างตั้งจื้อเนาะ จื้อแม่บุญ ในเมือง ในเมืองนี่เปิ้นนักเสียนะ โรคนะ เฮาก็อดทนนะ เดี๋ยวก็ผ่านไปได้ เจ้า เดี๋ยวก็ผ่านวิกฤตไปด้วยกั๋น เนาะ เออ มันก็ผ่านไปแม่เหย อนิจจัง ทุกขัง อนัตตา เจ้า ไปตี้ไหนเฮาก็ใส่หน้ากากเหีย ล้างมือเหีย เอียกะ เจ้า อันเนี้ย ไปไหนก็ มาตรก๋านเนี่ย ใส่หน้ากากไว้ก่อนละ เจ้า เดี๋ยวก็ผ่านพ้นไปแล้ว เจ้า มันจะเหมือนหมอกควันนั่นน่ะ มันจะเหมือนหมอกควันน่ะ ญาติโยม PM 2.5 เมื่อเดือนแล้วนี่ ปะโถ ไปตี้ไหนก็เป๋นฝุ่นเป๋นควันนี่ เออ บ่กองควันหาย โควิดเข้ามาเลย อินดูหมู่เจ้าหน้าตี้เขาเหมือนกั๋นแต๊ ก็หาจะเบาใจ๋กับไฟป่ากับควันปิ๊ดเนี่ย ก้าควันปิ๊ดเนี่ย เดี๋ยวนี้ควันบ่มีละ ควันปิ๊ดบ่มีละ โควิดมาแตนเหียนี่ อินดูเขาเหมือนกั๋นนะ เขาก็เสี่ยงเนาะ เจียงใหม่เฮานี่ ญาติโยมใผจะไปบริจาคน้ำกาหยังกานี่ก็ตี้หอประชุมนานาชาตินะ ไปอันบริจาคเนาะ เปิ้นมีความจ๋ำเป๋นนะ บ่าเดี่ยวนี้อยู่หั้นหลายร้อย โรงพยาบาลนครพิงค์ โรงพยาบาลสันป่าตองเอง เจียงใหม่เฮาเนี่ย มหาราชนครเจียงใหม่ก็ ตี้อันโฮงยาสนาม ปู๊น ตี้หอประชุม ศูนย์แสดงสินค้านานาชาติ คันคลองปู๊นน่ะ หลังศาลากลางปู๊นน่ะเนาะ ญาติโยมก็ไปบริจาคหื้อเปิ้นได้ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว อันนี้ตี้ไหน แม่นวลป่าแดดนะเจ้า อ๋อ แม่นวลป่าแดด ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า แต่มันมืดลง มืดลงนะเจ้า เออ เนาะ เจ้า เป๋นมืดเหมือนกั๋นกะ ตังปู๊น เจ้า ยินดีเน่อ เจ้า สาธุ สาธุ แม่นวลป่าแดด เจริญปอน กราบนมัสการเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน จากแม่ขันแก้ว ป่าแดง แม่อายเจ้า อ๋อ แม่อาย ฟังที่สถานีเจ้า ฟังสถานีคณะสงฆ์อำเภอฝาง น้ำบอง สวาเจ้า พระบาทอุดมนี่เนาะ เจ้า เออ เจ้า ตังปู๊น ฟังชัดเจนดีเจ้า ตังปู๊นนั้นเป๋นใดพ่อง ฝนฟ้า มืด มืดอยู่เจ้า มืดเหมือนกั๋นนะ เออ ตังเพก็มืด แต่มันมืดเหมือนกับท่านพระครูเนาะ โอ้ อันนี้มืดเนาะ โอ้โห ได้เปิดไฟนี่เดี๋ยวนี้ ก็ลักกั๋วไฟฟ้าดับนะเดี๋ยวนี้นะ อ๋อ ถ้าไฟฟ้าดับนี่แปลว่าเฮาบ่ได้ยินกั๋น ถ้าไฟฟ้าดับนี่บ่ได้ยินเนี่ย บ่ได้ยิน ดักปิ้งเนี่ย คนเฒ่าก็เค่ออยู่หั้นกะ เออ เอียกะ วิทยุแม่นี่ต้องบอกหาเข็มไปทางใด ต้องฟังทะเบียน เออ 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 พระบาทอุดมอะเนาะ เหนียวแน่นเนาะ เจ้า เหนียวแน่น จึงไว้ จึงไว้ มีคนฟังหลายอยู่ท่าน เนาะ คนใดจะโทรกั๋วไปอัน โอ้ ดีกะ คนใดก็ ฮะ โทรมา โอ้ บ่ถูก โอ้ บ่เป๋นหยังก็โทรมาเอียกะ อู้กั๋นธรรมดาเนี่ยกะ โอ้ บ่ถูก โอ้ อู้ธรรมดาอย่างเฮาอู้กั๋นเนี่ยกะ เจ้า ไปมีหยัง บอกเจ้า คนใดก็บอกเจ้า โอ้ ตุ๊เจ้าเหรอ ไม่เป๋นหยัง มันจะไปกั๋วหยังอ่ะ มันจะเป๋นโควิดหรือ เจ้า โอ้ โควิดก็รุนแรงนานะเจ้า โอ้ วิทยุเนี่ยแน่นอนดี เจ้า โมทนานี่ ไปแอ่วโดยตี้บ่แพร่เชื้อ เอาเสียงไปแอ่วหา แชมพู ยาสีฟัน แปรงฟัน ผ้าขนหนู เอ้ยนะ หน้ากากอนามัย ถุงมือ เอ้ยเนาะ แล้วก็ชุดเปลี่ยนสำหรับคนไข้ ชุดเปลี่ยนสำหรับทีมแพทย์ อี้นะ อันนี้เปิ้นต้องก๋าน ตี้หอประชุมนานาชาติปู๊นน่ะ เจริญปอน เจ้า จากตี้ไหน ดอยสะเก็ดนะคะ โอ้ เจ้า เด็ดสะกอย ดอยสะเก็ดเป๋นใด การเปิ้น ฮะ ฟังข้อความ ข้อความ อ๋อ ช่วงนี้จะได้ยิน อนุโมทนา บดบด มืดมืดกะ ฟังมันโทรมาจากเปิ้น บดบดมืดมืดกะ เหมือนกั๋นเจ้า เหมือนกั๋นเจ้า จังดอยสะเก็ดว่ะ จังจะตกนั่นน่ะ อนุโมทนาเน่อ โอ้ เจ้า เจ้า โมทนา บุญก้ำบุญจู ดอยสะเก็ด เด็ดสะกอย ดอยสะเก็ดนะ 0998366322 จากดอยสะเก็ดไปแอ่วตี้ไหนแถม เจ้า เจ้า เจ้าตี้ไหน คนตี้ไหน เจ้า ลำปะโขงบ้านโฮ่งเจ้า โอ้ จากดอยสะเก็ดสดไปบ้านโฮ่งปู๊น เจ้า บ้านโฮ่งเป๋นใดพ่อง เจ้า บดบดมืดมืด บดบดมืดมืด บ่ลงสักเม็ดเต๊อะกะ บ่ลงเจ้า มีก้าลม มีเนาะ จ่อยๆ มืดบ่ได้เจ้า ลำปะโขงนี่เป๋นตำบลหยังแม่ ตำบลบ้านโฮ่งน่ะเจ้า บ้านโฮ่งกะ เจ้า ได้ยินป้อยดีก่อ เจ้า ได้ยิน อ๋อ ได้ยินถี่ดี ฟังตลอดเนาะ เจ้า ฟังตลอด ส่วนใหญ่นี่ อัน อี่แม่ฟังเวลาใด เออ ฟังเมื่อคืนก็ฟัง ฮะ เมื่อแลงก็ฟังเจ้า ฟังทุกเวลา เมื่อเจ๊าก็ฟัง เมื่อเจ๊าตี 3 ตี 4 นี่นะ ฟังเจ้า ฟัง เปิดละหั้นน่ะ หลับ เนี่ย อันอี่ยายก็หลับไปตวยพ่อง หลับละตวย มันก็ดีนะกะ บ่เป๋นหยัง นอนฟังไป ก็นั่นน่ะ เออ เปิดหื้อแม่อุ๋ยฟังนะ โมทนาเน่อ เจ้า เจ้า ไหว้สา อยู่ดีมีสุขเนาะ 0998366322 อ่ะ มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน ค้างแหม 15 นาที จากดอยสะเก็ดก็ไปแอ่วบ้านโฮ่ง จากบ้านโฮ่งจะไปตี้ไหนแถม ตะกี้ลุกเมืองฝาง แม่อาย ไชยปราการ วิทยุนี่ก็ดีไปอย่างเนาะญาติโยม ไปแอ่วหากั๋น ญาติโยมก็เหมือนเอานิมนต์ตุ๊เจ้าไปบ้านนั่นเดี๋ยวนี้ เออ เอาไปตั้งไว้หั้น เสียบไฟก็ได้ ใส่ถ่านก็ได้ สะดวกสบาย ฟังกั๋นเนาะ สุขอกสุขใจ๋ เปิ้นบ่หื้อไปตี้ไหน เฮาอยู่บ้านเฮาก็เปิดวิทยุฟังกะ เนาะ อันจะง่อมกาคนเฒ่าอะ เอาเข้ามา จากบ้านโฮ่งแล้วไปตี้ไหน เจริญปอน กราบไหว้สาเจ้าต้าน อยู่ตี้ไหน ป่าฮกฟ้าเจ้า โอ้ ป่าฮกฟ้า เปิ้นปิดกาดกะ เปิ้นปิดกี่วัน ตลาดกะเจ้า เออ กาดป่าฮกฟ้า 3 วันเจ้า ปิด 3 วัน บ่ใจ้คนป่าฮกฟ้าต้าน อ๋อ คนตี้บ้านใก้ๆ บ่ดายเจ้า แม่นเนาะ แล้วก็มากาดบ้าน เปิ้นมาแล้ว มันก็บ่ใจ้อยู่หั้นโลกๆ หั้นน่ะ มันไปตวยคนน่ะ เจ้า เปิ้นก็ปิดทำความสะอาด เจ้า เปิ้นก็ปิดกั๋นแล้วก็ นั่น เจ้า ปิดทำความสะอาด อ๋อ บ่เดี๋ยวนี้ก็อยู่ เออ อดเอา บ้านเขาอยู่เนี่ยเจ้า อยู่ อดเอา บ้านเนี่ยฟัง บ่ได้ออกไปไหนก็กั๋วกั๋นนะเจ้า อดเอาเน่อ อดเอา เจ้า บ้านเฮานี่ยังดีกว่าเมืองนอกนะ นั่นแกเจ้า นั่นน่ะ สาธุ สาธุ กั๋วจะออกไปตางใดก็กั๋ว ปะทักปะท้วงก็กั๋วกั๋น เนาะ ก็นะ มันเป๋นหยัง มันก็ เฮาจะก๋ายปานนั้น เฮาก๋ายปานใด เขาว่า อ้อ เจ้าป่าฮกฟ้าก๋ายมัน เออ เออ เจ้าป่าฮกฟ้าเปิ้นจะเป๋นรอยเนาะ เออ แม่น เหมือนเดียวกั๋น แต่เจ้าอยู่บ้านน่ะ ต้องใส่แมสตลอดเวลาเนาะ เลยไปเป๋นโต้ษตวยเปิ้น เจ้า เออ เว้ย เมื่อป่าฮกฟ้านี่ดังๆ ไงเนาะ กำนี้กำนึ่งได้ เจ้า เออ มันเป็นคนบ้านเฮาเลยแต๊ อินดู เนาะ อินดูเนาะ คนบ้านอื่นนี่เนาะ เจ้า อินดู แต๊ เฮาก็เลยกั๋วตวยนะกะ เฮาเลาะเฮาหันมันเปิ้นบ่เป๋น เฮาก็กั๋วนี่ เจ้า เจ้า เลยบ่ใค่ไปตี้ไหนเหีย เอ้า อดเอา เดี๋ยวมันก็ผ่านไปเน่อ เจ้า เจ้า อดเอา อดเอา เจ้า เออ อดเอา ญาติโยมเน่อ เอามากึ๊ดเถิงอย่างตี้อาตมาว่าตะเกียะ เฮาว่าเฮาลำบากมองอี้นะ เฮายังมีกิ๋นมีอยู่นะ ตี้เปิ้นตุ๊กข์ลำบาก บ่ได้กิ๋นได้อยู่นัก มีนักเหลือเฮา ญาติโยมต้านตังหลาย อย่างใดก็หื้อก๋ำลังใจ๋เนาะ เดี๋ยวมันก็ผ่านไป 0998366322 เจริญปอน เจ้า แม่คือดอยสะเก็ดเจ้า อ้าว จากป่าซางไปดอยสะเก็ด แม่คือเนาะ มืดๆ บดๆ เหมือนกั๋น บดๆ มืดๆ เจ้า อ๋อ ฟัง ฝนตกก่อเจ้า ก่ำลังนะ บ่าเดี่ยวนี้อันมาผ่อนี่มันก่ำลังรวมตั๋วกั๋นนะ เมฆนะ เออ มืดขนาดละ โอ้ ได้เปิดไฟนี่เดี๋ยวนี้ อ๋อ เปิ้นว่าแต๊เนาะ ปี๋ไหนมันจะมีเหียเตี้ยเน่อ ห้าจะลงนี่นะ แม่น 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 มันจะเป๋นอย่างเอี้ยเจ้า ตี้จะเป๋น โอ้ เป๋นโรคเนี่ย เปิ้นมาสั่งมาหยุด คนตี้เป๋นฝีดาษสมัยตะก่อน แม่น แม่น เล่าหื้อฟัง อหิวานะ นอนใบตองอย่างก่อนนะเจ้า นั่นกะ ลำบากกว่าเฮา ใบตอง เนาะ ลำบากกว่าเฮานะ ต๋าย ต๋ายก็รีบเผาเลย ต๋ายก็รีบเผาเลย เออ นั่นกะ คนเล่านะ มันระบาดลง เห็นว่าคนเฒ่านี่ว่า 60 ปี๋แล้ว 60 กว่าปี๋จะมาเนี่ย รอบตี้แรกๆ อันนี้โรคใหม่ โรคใหม่ มีโรคใหม่ หากิ๋นคน เขาบอกว่าถ้าโควิดไปแล้วจะมีโรคใหม่มาเห็น น่ะ อันนั้นก็จะแรงกว่านี้อีกอะ น่ะ โอ้ จะมีแหมอยู่อี้ มีธรรมคงบ่เป๋นหยังเนาะ ถ้าพระคุณพระเจ้า โอ้ ถ้าเฮาฮักษาศีล ศีลก็ฮักษาเฮานะกะ สาธุ อันตี้มันลุตึงวันนี่มันหมู่บ่ฮักษาศีลนะกะ เอามาแผ่หื้อกั๋น ขนาดตุ๊เจ้ายังบ่เป๋นหยังเนาะเจ้า โอ้ เอาคนตี้ฮักษาศีลเป๋นนี่ก็แปลว่า โอ้โห มันแน่นะโยมนะ ค่ะ เออ ค่ะ เออ 0998366322 เฮาก็เดียม เออ ตุ๊เจ้าก็เดียมอยู่นี่เหมือนกั๋นนะ เออ เอ้า ก็โรคนี้เป๋นโรคตี้มาคุมคนเนาะ เมื่อก่อนเฮาแก้ปัญหาหลายๆ อย่าง แก้ปัญหามลพิษ แก้ปัญหาอุบัติเหตุ แก้ปัญหามลภาวะตางอากาศ แก้ปัญหาขยะหยังเอี้ยกะ เอาไปเอามาทุกสิ่งอย่าง ตั๋วสร้างปัญหาคือมนุษย์นั่นแหละ โรคนี้ก็เลยเกิดขึ้นมาหยุดตี้มนุษย์ หยุดตี้คนเฮานะ ถ้าคนหยุดเหียแล้ว ทุกอย่างก็ ธรรมชาติก็เข้าตี้เข้าตาง เดี๋ยวเนี้ยฮะ ฝนก็ตกต้องต๋ามฤดูกาลเยียะ มันก็โยมเนาะ หน้าหนาวปี๋นี้เฮาบ่เกยสัมผัสตี้หนาวขนาด ก็หนาวหื้อเฮาได้สัมผัส ห่มผ้าตวบวันค่ำเฮาก็มีมาแล้ว หิงไฟวันค่ำก็มีมาแล้ว ญาติโยมนึกออกก่อ เมื่อหน้าหนาวเข้าแล้วเนี่ย บ่เกยปะนะ เดี๋ยวนี้ก็เหมือนกั๋น ฝนก็เริ่มตกต้องต๋ามฤดูกาล ทุกสิ่งอย่างเนี่ย ปัญหามันเกิดจากมนุษย์ทั้งนั้น โรคนี้ก็มนุษย์เฮานะ แล้วก็โรคไปตางอบายมุขทั้งนั้น เที่ยวกลางคืนนี่ ดื่มสุรา ดูการละเล่น เล่นการพนัน คบคนชั่วเป็นมิตร แล้วก็เกียจคร้านการทำงานนะ อันนี้เที่ยวกลางคืนเนี่ย วันเนี้ย เนี่ย มันมาละ เมื่อเอี่ยวแล้วมันก็ต้องกิ๋นนะ กิ๋นแล้วก็ดูก๋านละเล่น ก๋านละเล่น ก๋านเต้น ก๋านรำ เล่นก๋านพนัน เนี่ย คบคนชั่วเป็นมิตร คนดีเปิ้นก็จวนไปตางดี ถ้าคนบ่ดีก็จวนกั๋นไป ไปตางบ่ดีแล้วก็ได้บ่ดีมาเหียเนาะ ญาติโยมท่านทั้งหลาย อ้าว เฮาก็เข้าใจ๋หื้อเป๋นธรรมะเหีย พยายามตั้งใจ๋ว่า เออ เฮาปฏิบัติตั๋วเองเฮา เจ๊ามา เฮาจะไปกึ๊ดย้ำอย่างเก่ากะ เฮาเจ๊ามาเฮาตื่นมาเฮาก็ไหว้พระสวดมนต์เหีย ค่ำมาเฮาก็มีเวลาฟังธรรมะ ใก้จะนอนก็ไหว้พระเหีย มันก็ดีเนาะ สงบร่มเย็นดีเนาะ ญาติโยมท่านทั้งหลาย เอาแถม 7 นาที เปิดสายแหมกำ 099 08366 322 อยู่ตวยกั๋น 2 ชั่วโมงวันนี้ วันพูกก็แถม 2 ชั่วโมงเนาะ วันฮือก็เป๋นสนทนา เจริญปอน เจ้า ไหว้สาเจ้า จากป่าก้วยสุพรรณนะเจ้า โอ้ แม่ก้อยกะ เจ้า โอ้ แม่ฟังตลอด แม่บ่ได้โทรฟังเปิ้นบ่ได้ โอ้ เจ้า มันลำได้โทร วันนี้ดาครัวตวยเหรอ จะพูดอีกตางขันข้าวละ ดาครัว เจ้า จะแก๋งซวย อ๋อ แก๋งหยังพูดตางขันข้าวอะเจ้า เออ แต๊กะเนาะ จ้ะ ดาครัว ขนมหยังเนี่ยกะ 13 ขันนะพูกนะ วันพูกนะ เจ้า ปะโถ ดาขันข้าวน่ะ 13 ขัน เจ้า แป๋งจะเปี้ยตลอดอะ เออ ดีกะเนาะ เป๋นถุง เป๋นถุงเนี่ย ยังแม่ผู้ท่านฟังแล้วเนี่ยอะ แล้วก็จ่อมซองคนซองคนซองคนซองเนี่ยอะ อ๋อ อากะ อากะ เออ ดีกะฮะ ดีนะกะ ดีอะ อ๋อ ดีแต๊ๆ เจ้า โอ้ ไหว้สานะเจ้า ยินดีเน่อ ท่านพระครู เจ้า เจ้า สาธุ สาธุ อ้าว มีก็เข้ามาแถม 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า โคอิดค่ะ โคอิดเนาะ โคอิด โคอิด ขายของก็บ่ได้ปอยอะ ของก็เบอร์ เบอร์ เบอร์เนี่ยท่านว่า ของก็ขึ้น ซื้อไว้แล้ว เจ้า ซื้อเตรียมไว้แล้วนะ มาปีกก้อยเนี่ยนะเจ้า เจ้า เสียดายนะท่านนะ เออ ฟังชัดดีเนาะ ฟังชัดเจนดีเจ้า แม่หลวงปันกะ เจ้า อ๋อ แม่หลวงปัน บ้านไหนก็นอนฟังท่านเนี่ยแก เออ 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 เนี่ย วิทยุเป๋นกู้เนาะ เจ้า วิทยุเป๋นกู้นี่แกท่าน ฟังกั๋นไปเน่อ เจ้า สาธุ อ้าว มีก็เข้ามาแถม 0998366322 อ้าว แถม 4 นาที เอาหื้อมันจบเวลาไปเหียเลย ก็เดี๋ยวก็จะได้พักได้ลากั๋น พูกมาเจ๊าก็มาปะกั๋นแถมใหม่ วันพูกก็ตี 3 ศรัทธาญาติโยมต้านตังหลายเนาะ อ้าว 0998366322 อ้าว มีเข้ามา อ้าว ใผจะโทรมาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋าก็ขอเจริญปอนเนาะ แจ้งผลก๋านฮับฟัง โทรเข้ามาหากั๋นเนาะ เจริญปอน เจ้า ไหว้สาเจ้า โทรมาจากบ้านเสาหินนะเจ้า อ๋อ เสาหินนั้น เจ้า ศรีบัวบานกะ ฝางอะเจ้า อ๋อ วังน้ำบ่อสวา เออ นึกว่าอันเสาหินนั้นละปูนนี่ เจ้า เจ้า เออ เสาหินน้ำบ่อสวาปู้น เสาหินน้ำฝางเจ้า บ่ไก๋น้ำบ่อสวา เออ ไหน แปลว่าอัน เออ มันจะว่าจะได้ไปวันตี้ 30 เนี่ยก็มาฮอด เออ เออ เดี๋ยวผ่อก่อนเนาะ เอา ไม่ได้นี่ ฟังเขาว่าบ่ ใช่ ได้เลื่อน ได้เลื่อนนะ เจ้า ได้ยกเลิกก่อนนะ เจ้า ผ่อเหตุก๋ารณ์แล้วเนาะ ฟังท่านตลอดนะ น้องแจ็ค เตี้ยโทรก็บ่ตันเปิ้นบ่ เออ นะว่า โอ้ เออ ของเฮาก็อยู่ไปทำไป ตานไปกิ๋นไปทำไปเนาะ ทำดีๆ เนาะ โอ้ ดีแต๊ เออ ท่านก็บอก ท่านก็เอากำพระพุทธเจ้ามาสอน มาบอก มากล่าว แม่เขาก็ฟังไปก็ โอ้ มันลึกมันซึ้งไปติ๊กๆ อะ กั๋วบาป ม่วนใจ๋ กั๋วกรรมมาเดี๋ยวนี้นะ เออ ม่วนใจ๋เนาะ เจ้า แต่ว่า ดีแต๊ อันแม่ก็เอาแต่เจ๊า แม่ก็ไปตานขันข้าว ตานเรียบร้อย แปดขันเก้าขัน ก็มันก็ยัง เออ ยังอยู่ไง ทยอยกั๋น เฒ่าแล้วก็อันใด เออ อันใดก็ดีดาแต๊ เออ เฮามันเนี้ยนะ เฮาก็เฒ่าไปติ๊กๆ ก็บ่ เออ เออ บ่แล้วใจ๋เนาะ ปีหน้า เออ แก่ก็ไปหำหน่อยอะ พอเข้าก็ไปหำหน่อยอะ เอา เออ ยับเอานะแม่นะ เออ เออ เจาะบุญกุศลนะ บ่ไปก็ อดเอานะ เจ็บก็กิ๋นยาตวยไป อันน่ะ เออเว้ย อ๋อ เว้ย เออ เต้าใดแล้วเดี๋ยวนี้ อายุเต้าหือ ฮะ อายุเต้าใด ใจ๋ต้านฟังตลอดเน่อ อายุเต้าใดอะแม่ เออ แม่กะ อายุอัน กะเนี่ย 64 จะ 64 อยู่ลูก เมษาเนี่ยเจ้า เออ 64 อยู่ เออ 74 74 เออ เออ 74 เป๋นเมษานี่ละ อ๋อ แม่นี่นะ มันเกิดมาเป๋นคนนะ มันบ่ค่อยสบายเต้าใดเฮ้ย เออ มันเป๋นคนขี้โรคพ่องเนี่ย เออ เออ แม่เม็ดแม่จื๋อนะ แล้วอันไปตี้อันปู๊นน่ะ ตี้วัดลำปางอะ วัดอันนั้นน่ะ ตี้ต้านอันสมชาตินั่นน่ะ เออ เออ แม่ยังไปอัน ต้านยังตั๊กแม่อยู่ ฮู้ว่าแม่มาแต่ไผ เออ เออ แม่น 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 เจ้าอะ เออ แม่นน่ะ น่ะ อันตวยแม่จงดี ไปไหนก็ ไปไหนก็ใค่ไปตวยเปิ้นอยู่ จะมันอดเอานักอะ เออ เฮาจะอยู่ได้แถมสักโมงใดก็บ่ฮู้ บ่แต่ โอ้ ได้พิจารณากึ๊ดอย่างอี้ได้ก็สุดยอดแล้วเนาะ เจ้า ธรรมะ แล้วก็อัน ป้อมันก็แก่แล้ว ป้อได้ 85 ละ โอ้ เออ แต่ก็อยู่ด้วยกั๋นได้อยู่ แต่ว่าเรื่องเนี่ยก๋านก็บ่ได้ละ กิ๋น เถิงเวลามาก็ได้เข้ามาสู่กั๋นกิ๋นอะกะ เออ อยู่สองคนตายาย โอ้ เอาวิทยุนี่เป๋นกู้เนาะ เจ้า ฟังธรรมะไป ยินดีเน่อแม่ ลูกบ่าวนี่นะ มันชอบปลูกผักบ่ เออ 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 ก็ขายเนี่ย ขายเฟอร์นิเจอร์ แล้วก็ เออ เออ ชอบปลูกผักตี้อันหน้าบ้านแม่เนี่ย ตี้อันในตงนี่นะ มันเหลือกิ๋นอะ แม่ก็เอาไปขาย เออ อะกะ แก้ง่อมไปอะกะ ก็เสียดายอะ เออ บอกอะ แก้ง่อม แม่จะเอาไปขายนี่หยังวะ เออ มันเหลือกิ๋นนะ มันจะแก่ไป แม่ก็เอาไปขายกะ แก้ง่อม เออ มาสู่กั๋นกิ๋น นี่บอกกันเนี่ย กิ๋นไปส่งหื้อเขาอะกะ น่ะ ดีแล้ว แต่ว่าก็อัน แป๋งไส้อั่วเนาะ แล้วก็ตำพริกเขียวส้มเนาะ นึ่งผักเนาะ